มนุษย์นักล่าค่าแรง ตามหาความหล่อ ความหล่อมีกี่เปอร์เซ็นต์น้อ ส่องกระจกกะแนมบ่ฮู้ ตากะแนมได้แค่ 20-30 เปอร์เซ็นต์นะ สาวใดน้อสิมาเอาเป็นสามี ว้า ความดีก็บ่ค่อยหลาย เฮ็ดจั่งใดดี หรือว่าต้องโกนหนวด ตัดผมทรงใหม่ หรือว่าต้องโกนคิ้ว หรือว่าต้องไปศัลยกรรม บ่ได้อีกแหละ บ่มีเงิน มนุษย์นักล่าค่าแรงอย่างเฮานี่ เฮ็ดจั่งใดดีน้อ เป็นมนุษย์ที่ล่าค่าแรง บ่ค่อยมีความหล่อให้ผู้สาวได้เชยชม แต่ก็มีหัวใจที่หล่อเหลา พอเบิ่งได้อยู่เด้ แต่ว่าผู้สาวก็ยังบ่หันมาสนใจ ผมควรต้องเฮ็ดจั่งใดครับท่านผู้ชม ฝากคอมเมนต์เข้ามา ให้ทีมงานปัจจพลซาวด์ได้อ่าน เพื่อพิจารณา นำมาประกอบอาชีพ เอ้ย บ่แม่น นำมาประกอบในการตัดสินใจ ว่าสิเฮ็ดจั่งใดต่อไปนะครับ คอมเมนต์กันเข้ามานี่เด้อ ออกความคิดเห็นหลายๆ เด้อ ผมควรสิเฮ็ดจั่งใดกับความหล่อที่ยังตามหาอยู่